안녕. 안녕. 난 쭈꾸미라고 해. 안녕하세요. 수영이에요. 오늘은 쭈꾸미를 먹어볼 거예요. 애들이 빨래처럼 이렇게 널려져 있어요. 구독, 좋아요 눌러주세요. 짜잔! 준비가 다 됐습니다. 이쪽은 쭈꾸미 숙회, 이쪽은 쭈꾸미 볶음. 맛있게 잘 먹겠습니다. 맛있겠다. 너무 예쁘죠? 별 같아, 별. 좀 매운데 맛있어요. 되게 쫄깃쫄깃해요. 이번엔 쭈꾸미 숙회를 먹어볼게요. 레몬부터 뿌릴게요. 레몬 향 너무 좋다. 숙회는 되게 촉촉해요. 그리고 볶음은 꼬들꼬들해서 맵기도 하고, 그리고 식감 자체가 되게 좋아요. 일단 두 개 다 맛있어. 자, 이번엔 쭈꾸미 한 마리와 상추. 음. 숙회는 간장이 더 맛있는 것 같아요. 이번에 짠.
음. 아, 너무 맛있어. 자, 상추도 넣고 이번에 숙회. 음. 음. 야채랑 같이 먹을게요. 음. 이거 김에다 싸 먹으면 맛있을 것 같아요. 김 가져올게요. 소리가 좋아. 음. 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 맛있어. 야채, 주꾸미. 음. 음. 김이랑 너무 잘 어울려. 매워. 아, 잠깐. 음. 음.
오늘 이렇게 쭈꾸미 숙회와 쭈꾸미 볶음을 먹어봤는데요. 살짝 얼얼해요. 매워가지고. 근데 맛있게 잘 먹었습니다. 술안주로도 좋고 밥 반찬으로도 최고인 것 같아요. 구독, 좋아요 눌러주세요.